తూముకుంట స్వయంభూ సింహముఖ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి దేవాలయంలో ప్రతిరోజు కూడా వేద పఠనంలో భాగంగా ఈరోజు హరి ఓం. అయం సోమ ఇంద్రతుభ్యం నున్వే తుభ్యం పవతే త్వమస్య పాహి త్వం హయం చక్రుషే త్వం వభృష ఇందుం మదాయ యుజ్యాయ సోమం స ఈం రథో నపురుషాళ యోజిమః పురోని సాతయేవ సోని అదీం విశ్వానహుష్యాని జాతాస్వర్షాతావన ఊర్ధ్వానమంతా వాయుర్నయోనియుత్వా ఇష్టయామానా సత్యేవ హవ ఆశంభవిష్టః విశ్వవారో ద్రవిణోదా ఇవత్మన్ భూషేవధీజవనోసి సోమా ఇంద్రో నయో మహాకర్మాణి చక్రిర్హంతా వృత్రాణామసి సోమపోర్భిత్ వైద్వో నహిత్వమహినాంనాం హంతా విశ్వస్యాసి సోమదస్యోః అగ్నిర్నయో మన ఆసృజ్యమానో క్రుధా పాజాంసి కృణుతేన దేశో జనో నయుద్వా మహద ఉపబ్ధిరియత్తి సోమః పవమాన ఊర్మిం ये ते सोमा अतिवाराण्यव्या दिव्या नकोशासो अभ्रवर्षाः मृदा समुद्रं सिन्धवो नरीचीः सुतासो अभिकलशा अस्सग्रन् सुष्मे शब्दो न मारुतं तपस्वानभिशस्ता दिव्या यथावित् आपो नमक्षो सुमतिर्भवानः सहस्राप्सावृतनाशान्मयज्ञः राज्ञोऽनुते वरुणस्य व्रतानि बृहद्गभीरं तव सोमधाम सुशिष्टमसि प्रियो न मित्रो दक्ष्यो अर्यमेवासि सोमः। ॐ शान्ति शान्ति शान्तिः।